한글자막 by 한효정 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 내 정답은 시절 속사 내 옆에 마시마 일상시기야 울러시기야 아, 스위스어 아, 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 아 아, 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 아 내가 오늘 이 면 아이고 마쉬들 와서 내 בע감 됐다 아, That a god 아, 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 아 나의 내가 hrlich新일知道 しら 아쉽게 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 러브걸 러브걸 아쉽게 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 러브걸 사진 céu 엔커 탭 편집 땅 아까는 것도 질지도 않으면 말은 맞네 마이크에 리버그 조금만 넣어주시고 3호 잔잔하게 한 번 올려드리도록 하겠습니다 CD에 보면 3호라는 트랙이 있거든요 노래 그거 하나 주시면 되겠습니다 잔잔하게 어제 콜센터에서 불렀던 노래 3호라는 노래 한 번 불려드리도록 하겠습니다 로그인스 한글자막 by 한효정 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 주울한 시간도 참고하여 뜬간간 사랑이 온전하여 나의 열려간 일을 내리수 오늘 이거 서비스해 주울한 시간도 참고하여 난 앞에 오면 뒤에가 더 이쁘다 말한 소리 들어 청춘을 해드려 한살리들까지 감사합니다 헤헤헤헤 청춘을 해드려 한살리들까지 청춘을 해드려 웬일이 안좋아 반성하셨지? 진짜 오늘 배떡하셨어요? 못다한 그 사람은 내 삶같은데 아무 세월 막힐 수 없지 않네 아 청추라 이불러 내 청추만 어린 하늘이야 감사합니다